গিরিতাই নমস্কার। আজি অভিযানর কার্যকরী সভাহানর আয়োজন করানি অসে। এ সভার মাঝে উপস্থিত আয়তাই অভিযানর সভাপতি ডাঙরিয়া বিপুল সিংহ গিরক, তার লগে আয়তাই অভিযানর মহাসচিব ডাঙরিয়া দিলীপ সিংহ গিরক, বারো হাবিত্ত ডাঙর খুশির খবরহান ইলতাই আজি অভিযানর অফিস সেক্রেটারি ডাঙরিয়া চন্দ্রানন সিংহ গিরক উপস্থিত আছে। এ গিরক এগো কলমগর কা বুলিয়া এগো, মানে আর কিতা মাততু, কলমগ নিয়াম হবা, যার ফলে অফিস সেক্রেটারির দায়িত্ব দেনা আছে। তার লগে অভিযানর সহ সাধারণ সম্পাদক ননীগোপাল সিংহ গিরক। তো আজিকার সভাহানর উদ্দেশ্যহান সম্পর্কে বিপুল সিংহ গিরকে বিস্তৃতভাবে মাততই। নমস্কার, গিরিগিথানি। মোর নাম বিপুল সিংহ, আজিও মানে হারপা থাইবাই। আজিকার মানে সভাহান ডাহানির উদ্দেশ্যহান ইলতাই, যাতে রে আমার প্রত্যেক হাপ্তায় হাপ্তায় যে আমি যে আহান করিয়ার, লাইভ ভিডিও আহান করিয়ার, মানে আমার অভিযান সংস্থার তরফত্ত বুলি যাতে আমার এরে যুবক শৌ আছি বা অন্যান্য এটা বুজন গিরিগিথানি আছি, নিমন শৌ আছি, এটাই যাতে আমার সমাজর মানে প্রতি যেহান বানাহান আছে, ওহান দিয়ে যাতে আমি জাগানি পারানি, আমি জাগরণ করে পারানি। তো ওহানকো যে আমি হাদি হাদি কি হাপ্তায় হাপ্তায় এক আমি আস্তা হাপ্তা বিজি থাই, হাদি থাই, আর ইমে রবিবার দিন আনি সময় নিকালে আর যাতে আমার সমাজর হুকাং কন্ট্রিবিউশন করি বুলিয়া। আনতে ওহান আজি নো নিতে হাবিরাং হুকাং করতে, বাকি আগো ডাঙর মোর জেঠাটি আছে, তার নাম দিয়ে আরম্ভ করতাই, মি পিছে দিয়ে যদি কোনো প্রশ্ন থাক, উত্তর দিতে। আচ্ছা, দিলীপ, তিতে যেহেতু সংস্থানর সেক্রেটারিগো না, আনতে দায়িত্বহান তোর আমখানি নিয়াম থাক। সংস্থাহান কিসাদে চলানি না চলানি, এর দায়িত্বহান তোর গজে নিয়াম পারা নির্ভর করে। তো ইন্দ্রকুমারর য়ারি আনানি, তো ইন্দ্রকুমার তার পারিবারিক সম্পর্ক, মানে, খানি অসুবিধার কারণে তা যেহান বক্তব্যহান দিল, বক্তব্যহান মানে তার সামাজিক মাধ্যমে যে পোস্টহান দিল, এই ব্যাপারে তোর মতহান কিহান? তা যেহান সামাজিক মাধ্যমে যেহান পোস্টহান দেছে, ওহান অমাটিক মি তে নাউতে চাছু। তবে তা যেহান এবাকা বর্তমানে সমাজর কাজে যতটুকু করলো, আমার বিষ্ণুপুরিয়ার কা বুলিয়া, হঠাৎ করে তা ব্রেক ধরলো। আনতে ওহান এবাকা আমি খানি চিন্তাধারা করানি লাগতই। এবং তারে কিয়া প্রেসার করলাতা, কুংগই প্রেসার করলাতা, না করলাতা, ওটা খানি হারপানি লাগতই। ওহান আর কি জিনিস না। ওটা তো তে আমি আগুইয়া লাভ নেই। তাহলে তার ব্যক্তিগত জীবনও আর কিহান তার ডিসিশন নিতে গিয়ে ওহান তো আমি মাতে নারি। ওহান আর কি। আচ্ছা, বিপুল, সুনীতি কুমার চ্যাটার্জিয়ে 1974 ইংরেজির 6 আগস্ট চিঠি আহান দেয়তা। মানে চিঠি আহান মানে তার লেখা, উপেইত তা স্পষ্টভাবে বিষ্ণুপুরিয়া বুলিয়া উল্লেখ করে দেছে। তে মি ও লেটার ওহান খানি পাকরিয়া হুনাউরি। বা তে ও লেটার ওহান বিষয়ে তোর কিহান বক্তব্যহান আছে ওহান তি মাতে দিস। উপেইত গিরকে মাতেরতা। I know the very valuable work which Professor Doctor Kali Prasad Sinha of the Department of Sanskrit in the Gauhati University have been doing in the linguistics of New Indo-Aryan. His unique contribution has been his historical study of the Bishnupriya speech of northeastern India, which looks like being an independent branch in the Bengali Assamese group of Indo-Aryan, neither a dialect of Assamese nor of Bengali. He has also prepared an, এরে লেটার এহান তি পড়াং থইস, যে যে গিরিগিথানিয়ে হারপানি মনেইলে দাদিস, মি পুরা না পাকরলু হানতে, এপেই সুনীতি কুমার চ্যাটার্জি কিহান মাতেরতা, বিষ্ণুপুরিয়া বুলেরতা না কিহান মাতেরতা, ঔহান খানি বুঝা দে খানি। আর এ লেটার এহানর মাতানির অর্থহান ইলতাই যে আমার যে ডাঙরিয়া প্রফেসর, যে প্রফেসর ডক্টর কালীপ্রসাদ সিংহ গিরক, তাই মানে জিনিস এহান স্টাডি করেরতা, আমার যে ভাষাহান ইন্দো আর্য ভাষা। হানতে আমার এহান মণিপুরী ভাষাহান না। মণিপুরী ভাষাহান ইলতাই তিব্বত বর্মন গ্রুপর মানে ভাষা। হানতে আমি তো তিব্বত বর্মন না। আমি তো আর্য সম্প্রদায়, আর্য ভাষার মানু। হানতে আমি কোনো সময় মণিপুরী অনা আমি নাপারি। আচ্ছা। ঔহান হয়তো মনেয়া কুংগই লাগাছিহান পারা লাগে। কিয়া বুললে যেতা আমি ডকুমেন্ট দেহিয়ার যেতা, হাইরে এতাতে ইতিহাস অইয়ার। কিন্তু সরকারি ডকুমেন্টও আমি মানে দেখলাং যে বিষ্ণুপ্রিয়া মণিপুরী যেহান মাতৃভাষাহান 1981 সনে প্রথম আহেছেহান, মানে পইলা আর কি। আহেছেহান। এর আগে তার কোনো সেন্সাসর কোনো রিপোর্টর বিষ্ণুপ্রিয়া মণিপুরী বুলি আকতাউ নেই। হাব্বিত বিষ্ণুপুরিয়া বুলি আছে। 1901 ঔরে 11 সনর যেহান linguistic survey of India যেহান করিয়া গেছেগা, ঔহানও আজি পেয়া সেন্ট্রাল গভর্নমেন্টে, ভারত সরকারে বা অন্যান্য স্টেট গভর্নমেন্টে ঔহানরেই হাইহান, মানে ঔহানেই অথেন্টিকেট ডকুমেন্টহান বুলিয়া লর আর কি। হানতে তা যেহান 11 সনে যেহান আমার, 11 সনে যেহান সার্ভে যেহান করেছি, ঔহানাত আমার এরে আপাবপাই যে ভাষাহান মাতিয়া গেছিগা তারে, যে স্পেসিমেনহান, যে কিহান মাতিতা? বিষ্ণুপুরিয়া বুলেছি। আচ্ছা। এহং ঔরে ঔদিন মি পডকাস্ট আহানাত দেখলুতা, ডাঙর আমার অ্যাডভোকেট আগই মাতেরতা, they are also known as Bishnupriya, Bishnupuriya Manipuris or Kalisa Manipuris. 11 সনে ঔহান মাতেছে। 11 সনে তার সাপ্লিমেন্ট ঔহানাত মানে মানুরে বুঝানিকা বুলে মাতেরতা। Also known as মানে কিতা? মানু আগর দুহান তিনহান নাং থার, কিন্তু ডকুমেন্টেতে আকহান নাই না। এবাকা ধর মোর নাঙহান বিপুল সিংহ। কিন্তু বেজান মোর লেংকাই মোরে অন্যান্য ডাক নাংলো মোরে ডাকিতারা। হানতে ডাক নাংলো ডাকিতারা বুলিয়া কিতা ঔহান মোর নাঙহান তুলতা? মোর নাঙহানতে ডকুমেন্টে যে আছে ঔহান না। হানতে সরকারে ডকুমেন্টে আছে ঔহান দেরুপি আমার দেখিয়া না করতারা। আচ্ছা, যেতা মানে supreme court order Wuhan দে। এতে সুপ্রিম কোর্টর অর্ডারও আছে, মইলে চা পারতারাই নিজেও। তো গিরিগিথানি এভাবে লেখা আছে হাব্বিতা। এখানে তাই supreme court of ইন্ডিয়ার লেটেস্ট অর্ডারহান। ডেটহান ইলতাই 15 নভেম্বরর 1919। এহান ঔরে আমার ডক্টর স্বপন দাই মাতেরতাই, সুপ্রিম কোর্টেতে বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া দেছি করতে। ঔহান 2018ত দেইলাতা। 2018ত দেনার পিছে বারো 2019-এ রিআপিল করানির পিছেদে ঔপেই এরে বিষ্ণুপ্রিয়া বুলে দেনা ইলতা। তে মি ঔহান পাকরিয়া হুনা দিং। এহান সুপ্রিম কোর্ট অর্ডারহান দেছে ঔহান। সুপ্রিম কোর্টে মাতেরতাই সুপ্রিম কোর্টর যেহান এরে বেঞ্চহান বহেছিলা, ঔ বেঞ্চ ঔহানর জাজগ, জাস্টিসগ, এরে জাস্টিস দুগ, এরে জাস্টিস দুগ, ডি ওয়াই চন্দ্রচূড়, বারো জাস্টিস ঋষিকেশ রায়, দুগ জাস্টিসর বেঞ্চ ঔহানর মাঝে বারো পিটিশন দেইতা সঞ্জয় দুবে, বারো রামেশ্বর প্রসাদ গোয়েল, এরে দুগ উকিল। ডাইরেক্টলি যে কোনো কোর্টর কেসে মানুয়ে পিটিশন দেনা নাপারতারা, তো মানু উকিল ধরতই, উকিল ঔ পিটিশন দিতইগ। তো ঔপেই গভর্নমেন্টে কোর্ট অর্ডারহান দিল, কোর্টর অর্ডার ঔহান ইলতাই, মি পাকরিয়া হুনা দিং। Order. The relief which has been sought in the writ petition under Article 32 of the Constitution is in the following terms. I issue a writ in the nature of mandamus directing the respondents, use of correct nomenclature officially according to Linguistic Survey of India to entrust the history and development of the Bishnupriya community and its cultural heritage and introduce it at the primary level of education in Assam, Tripura and Manipur. এহান তাই গিরিগিথানি, supreme court অর্ডারহান গিরিগিথানি। এবাকা উরে চাকরি তাই কিতা কিতি বুলতারা তাই মাত্তারা। একদম সরকারে হাবিতা লই গেল, ইমে এরে কাগজ জমা অয়া আছে। হাবি অর্ডার আছে, ইমে এর মাসে 2 মাসে বুলতে বুলতে উরে নাও দিল। হানতে এবাকা এরে supreme court order এহানর বাইরে গিয়া মি মনে করুরিতা। এরে মি কুঙ্গ, এরে দেহা দিং এরে মি। মি মনে করুরিতা, এহানর গজেদে গিয়া আর কিত্তাও না অইতই গিরিগিথানি, বারো মি আজিকার পিছেদে সামাজিক মাধ্যমে ভাষা সংক্রান্ত য়ারিল মি জীবনে নাইতৌ। কিয়া বুললে মি কথাহান টটরিয়া যদি কোনো যদি অন্তরে দুঃখ পেইতারা, তো ঔহানর কা বুলিয়া মি এরে কোনো আর মি দুঃখ দেনা না মনাউরি। হায়হানৌ মাতিং নাগইহানৌ মাতিং, মি আজিকার পিছেদে ভাষা সংক্রান্ত য়ারিল মি সোশ্যাল মিডিয়াত মি আর নাইতৌ। কিয়া বুললে যেহান সুপ্রিম কোর্টে যেহান অর্ডারহান দেছে, মি ঔহানর পক্ষে থাইতৌ, এবার বিষ্ণুপ্রিয়া মণিপুরী বুলিয়াও মি না করুরিতাও নাগই, ইয়া করিয়াও কিহান অইতৌ। সুপ্রিম কোর্টেতে বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া নাও দেছে হানতে মিতে কিয়া ঔগদে থাইতৌতা। না দিলীপ, নাগইহান মাতুরিতা। না বিপুল, মি ভুলহান মাতলে মাতো। তা মি বিষ্ণুপ্রিয়া মণিপুরীহান কোনোগৌ না করাই, তা না ইয়া করিয়ার না। হাবিও ইয়া করিয়ার না, হ্যাঁ, তানু না করার কারণহান অইলতা, এবার তো কিসা ঔহান ইয়া কথা। কিয়া বুললে ঔহান ভাষাহানি না। ঔহান তো উতা 1981 সনে 10,000গো বিষ্ণুপ্রিয়া মণিপুরী বুলতারা সেন্সাসে মাতেছি আর ঔহানরে কোডগো, mother tongue code দাদে, তা ঔহান কোনো ল্যাঙ্গুয়েজহান নাগই। ল্যাঙ্গুয়েজহান নাগই আর আমি ঔহানরে না করিয়ার। আমার ল্যাঙ্গুয়েজহানতে বিষ্ণুপ্রিয়া বুলি আছে। আইতো নাগইহান, ঔহান 100 বছর আগত্তই আছে। ঔহানলো আমি ঔহান না করিয়ার। আচ্ছা, চন্দনানন্দ গিরক। তে, গিরক আজি পইলা আইলে, তে। আর বিষয়তে, মানে, আমার বিপুল গিরকে মাতেরা সম্বন্ধে হুনিয়া উনি না হানতে বিশেষ করে তুমি কিতা হাতে হান্না পাচ্ছ। কারণ কোনো স্টাডি আর না করেছি। আমি জাস্ট খানি যেমন আমার দাদা দিলীপ দা যেহান মাতেছে, বিষয়বস্তু আনতে আমি ফেসবুকে পেইলো, পাকরলো। আর ঔ পাকরানির পিছে মোর এ জ্ঞান আহান আহিলতা যে আমার সমাজ এহানর মাঝে কতিহান মানে পিছে আছি। কিহান পিছে আছি বুলতে আগই মাততারা বিষ্ণুপ্রিয়া মণিপুরী, আগই মাততারা বিষ্ণুপ্রিয়া। আনতে য়ারি পরি এতে যেমন আমার দিলীপ দা যেহান মাতেছে, তাতে হুনানির বিষয় তাতে দিলীপ দা হান কমেন্ট করলা, তুমি এহান হবা আনতে মাতেছ। কিন্তু এহানর ভিত্তিতে যে কোনো ধরনের আমার বহুত গর এডভোকেটর নাঙও মাতেছ, বহুত গর বা অনিল রাজকুমার গিরকর নাঙও মাতেছ। তানু উতাতে কোনো সময় এহানতে ফেসবুকেতে পাঠাইবা, হানতে আনি আনতে মাতা থাইবা না, হানতে মি আংকরলু। হানতে বিশেষ করে হুত্তুমে য়ারি আহান জিজ্ঞা, কিন্তু এসাদে করিয়া যেমন ধরো আমার ভাষা এহানর মাঝে যে বহুত দিন ধরিয়া যাবত 70-75 বছরতে অয়া গুজরে গেলগা। তে ঠিক আছে, উতার কা মি এরা, কিন্তু এবাকা স্টেটে হোক, সেন্ট্রালে হোক, এবাকা ওবিসি নাইলে চাকরি না অইতই। কিয়া বুললে তো সবাই লাইব্রেরি বাক্কা টানাটানি আহান আহে। রিসেন্টলি বাক্কা কেস হুনেছু আমি যে সবাই ওবিসি নিয়া বুলিয়া আর্মিত্ত বুলি রিক্রুট অসে বারো নিকলাইলা। তো বিশেষ করিয়া ঔ নিকলাসে ফ্যামিলিতও বালা খানি হারপানি লাগতো যে এহান কিহান, মানে এহানর প্রতিতে খানি মাতানিতে লাগে নাই। কিয়া বুললে যেমন আজি তোরে নিকাললা, মোরে নিকাললা, বা এসাদে না, এর কি কারণ নিকালতা বা কিতার কি দরকার আছে? নিকলানি তো কোনো, আমি কিয়া বুললে বিষ্ণুপ্রিয়া সমাজ এহানাত কোনো যে লেখাপড়া, না, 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 লেখাপড়াতে, না, না, য়ারি ঔহান নাগই। সমাজ এহানাত যে উচ্চশিক্ষিত লেখাপড়া নেই বা অ্যাডভোকেট নেই না কোনো ধরনের নেই, তাতে না, ডক্টর পেয়েও আসিব না। আর এ সমাজ এহানর মাঝে আজি আসি তাতা আসি গেলাগা তা গেলাগা, হ্যাঁ? যার জন্য নেক্সট যে জেনারেশন তা কিসাদে চলতাইতা? পাকরে হিসেবে আমি আপ্পানে BA, MA, অমুক দিয়া দিয়া, লমই থাকা, ওবিসি আনুবালা বা কোনো কাস্ট পরিচয় দিয়া না লেখা। লমই থাকি তাই তো, ঔগর লাইফ ধ্বংস। তো ধ্বংস অনি মনেইতারা নি না সমাজহানর কামে অগ্রগতি করানি মনেইতারা নি, ঔহান গিরিগিথানিরাং মি অনুরোধ করুরি, যাতে ঔ যত যোগ্যতা আছি সমাজর মাঝে যেতা আছি হবায় পড়ালেখা করেছি, উতাই যাতে এহানর বিচার করিয়া যে আমার সমাজ এহানর মাঝে যেহান এবাকা পদক্ষেপে যেহান চলের এহান, এহান না চলে, অনাচার নাইয়া, আগরে না লাগিয়া, ঔগো বিষ্ণুপ্রিয়াগো, ঔগো বিষ্ণুপ্রিয়া ঔহানলো নাগো। এতে যতদিন যারগা মাহিতে মানুরতাও দেহর পানিতা খানি খানি হাবিতা মুতো যারগা নাই, যেমন শক্তিহীন অয়া যারগা। যার দরুন শক্তিহীন লগে বাদে পাকরানিতে তো না, বন্ধ নাই। পাকরানিতে পাকরতারা নাই। এ পাকরতারা সব ভবিষ্যৎ কিতা অইতই? এহান আমার জাতর যোগ্যতা আছি গিরিগিথানি, বারো লেরিক লেইসু পাকরিয়া, উচ্চশিক্ষায় মহাভারতর য়ারি উরি দিতারা, মালঠেপে বইয়া বইয়া, হ্যাঁ, তে এতাই দিতারাতা, য়ারিতাও দিয়া হদিয়া যদি পিঠেদে বুলন দিয়া বারা, তা কুঙগো, মি কুঙগো, তা কুঙগো, মি কুঙগো বুলিয়া লাগে লাগে থাইয়া, সমাজহান ধ্বংস অইতে। পুরা যেতা নাকি হারনাপেয়া ফালদিতারা উতাই, বাদ দে, হারপিতারা উতারে খানি আগে বাড়ানিকা, মি ইয়ামপারা সমাজে অনুরোধ করুরি। এহান বুলিয়া আমি। আচ্ছা, বিপুল, এপেই অবিয়ে মাতেরতা কমেন্ট আহান। তে বিষ্ণুপ্রিয়া বুলিয়াতে নেই। রেকর্ডেতে বিষ্ণুপুরী আছে হানতে, তে মি এহানর জবাবহান দিং। তি প্রেসিডেন্টগো অয়া থাক, মি এহানর জবাবহান দিং। অবি তি তোর মতালো থাক। য়ারিহান বুঝলে? তি যেহান বুঝর ঔহানলো তি থাক। এবাকাতে মিতে বিষ্ণুপুরিয়াতে আর নাও মাততৌ। কিয়া বুললে রেকর্ডে বিষ্ণুপুরিয়া থাইয়াও থাক, মি ঔহান না মাততৌ। সুপ্রিম কোর্টেত্ত গিয়া এরে অর্ডার এহান গিয়া বদলেই আনগা। এরে 2019-এ যেহান অর্ডারহান দেছে এহান, তি গিয়া বদলেই আনগা রে। এরে বিষ্ণুপ্রিয়া বুলিয়া লেখেছি, এরে বিষ্ণুপুরিয়া বুলিয়া গিয়া আনগা। য়ারিহান বুঝলে? আর এরে বিষ্ণুপ্রিয়া পুরিয়ালো তুমি এরে ঝামেলা না করিও আর। বিষ্ণুপ্রিয়া ঔহানও বিষ্ণুপুরিয়া, বিষ্ণুপুরিয়া ঔহানও বিষ্ণুপ্রিয়া, বেঙ্গলি ঔহানও বাঙালি, বাঙালি ঔহানও বেঙ্গলি, অসমীয়া ঔহানও আসামি, তি এরে পণ্ডিতগো অত নাই, তোর লগে টটরানি আর নমনাবি, তোমার এরে গ্রুপ আহান আছো, তুমি একদম ঝামেলার ঘটক। আসলে এহান আমার মানু ডিএনএ আহানাত আছে, কিয়া বুললে, তা আমি কোনাকত্ত কিহান করিয়ার, কোনাকত্ত ষষ্ঠীতে তো মহাভারতহান পাকরিয়ার গো। যেবাকা শৌ আগো জরম অর নাই, পইলাই মহাভারতহান পাকরিয়ার। এর পিছেদে ঔরে বিয়া অইলেও মহাভারত। এর পিছে মানুগো মরলেও মহাভারত। মহাভারতে হানতে ইমে এরে কৌরব পক্ষই পাণ্ডব পক্ষই এরে কোদালো যুদ্ধ লাগেছি, ওতা লাগেছি। হানতে এহান তোর দুষহানও নাগই অবি, বারো এরে মোর দুষহানও নাগই। এহান টোটালি আমার ডিএনএর দুষহান। আমি আগর আগর এরে কতগই মিলা মহাসভাহান করলে না তানুর ঔহান না করিয়া আরাক কতগই গিয়া আরাক মহাসভাহান করতাই। কতগই মিলিয়া সাহিত্য পরিষদ আহান করলে না হার নাইল বুলিয়া আরাক কতগই গিয়া আরাক সাহিত্য পরিষদ আহান করতারা। হানতে অবি আর মি সোশ্যাল মিডিয়াত আর নাবাইতৌ, এহান মোর লাস্টহান, মি বিষ্ণুপ্রিয়া বুলিয়া থাইতৌ, তুমি তোমার যেহান মনারাই, তুমি ঔহানলো থাই। এহান মোর বক্তব্যহান, প্রত্যেক মানু আর মৌলিক অধিকার থার। এহান মোর বক্তব্যহান, মি আর পুরিয়া বুলিয়া আর নাও মাততৌ। আচ্ছা, বিনি, এরে এবাকা যে এরে বেকার সমস্যা যে অতিরিক্ত বাড়েছে, অন্য সমাজেতে খানি বানিও চাকরি পেইতারা, তাও তা MLA, MP, minister ধরিয়া বা তানুয়ারি রিকমেন্ডেশন করিয়াও। তারপর তাতে এমএলএ বুলতেও আগো নেই, মিনিস্টার বুলতেও আগো নেই, ইত্যা নেই গো নাই বিনি। হানতে এরে বেকার সমস্যাহানর কারণহান খানি বিনি মাতে। নমস্কার গিরিগিথানি। দুঃখের বিষয়। আজি যে 50-60 বছর যে আমি শুনিয়ার যে বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া, আমিও ঔ সময়ত আছি, এবাকাও আছি। হানতে প্র্যাকটিক্যালে গিয়া যে আমি হারপেয়ারতা আমি বিষ্ণুপ্রিয়া মণিপুরী নাগই। বিষ্ণুপ্রিয়া মণিপুরীও নাগই, মণিপুরীও নাগই, বিষ্ণুপ্রিয়াও নাগই। মেইন ঘুরি গেলগাতাই বিষ্ণুপুরিয়া। এহান কিসাদে বুললেতে আমার যে জেঠা জেঠি গুরুজন যেতা আছি, সংবিধান এহানলৈ ভারতবর্ষর জনসাধারণ চলতারা। ঘরর সংবিধান কোনোদিন নাও চলে। ঘরর সংবিধান ঔহানলো কোনোদিন দিল্লির সংবিধান ঔহানর সমান নেই। দিল্লি সংবিধানলো আস্তা ভারতবর্ষ চলের। হান্তে ঔ সংবিধান উহান ছাড়া যদি আমার গরর সংবিধান এহানলো যদি আমি চলিয়ার, কোনো গজে আমি সাকসেস অনা নাও পারতাঙাই, জীবনেও না অইতই। 80 বছর অইল বিষ্ণুপ্রিয়া মণিপুরী বুলে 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 সমাজ এহানরে বিভ্রান্ত করিয়া, যদি ঔ বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া যদি সংবিধানে যদি চাইল, আজি কিয়া বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া কিয়া আমারে গভর্নমেন্টে কিয়া আমারে স্বীকৃতি না দের? 122হান জাত, উতার মাঝে সংবিধানে আমারতাই আছেতাই যে বিষ্ণুপুরিয়া বুলিয়া। এবাকা উহানেই আমার ইতিহাসহান, উহানেই আমার জন্ম কুষ্ঠিহান। এবাকা জন্ম কুষ্ঠিহানর মাঝে যদি মোর নাঙহান ননীগোপাল থার, তাইলে ননীগোপাল নাগই, উহান অইলগাতাই আরাক আগর নাঙহান যদি মাতলে, উহান অইতইতা? আচ্ছা। না অইতই। সংবিধানে যেহান বিষ্ণুপুরিয়া বুলিয়া যেহান আছে, ঔ বিষ্ণুপুরিয়া উহানেই মেইন অর্থহান অইলগাতাই উগই আমার মেইন জাতহান। আরে জাত এহান কিসাদরতা, নিজর ভাষাহানলো জাতহান পালইয়ারতা। নিজর জাতহানলো জাতহান পালইয়ারতা, নিজর কথাহান। কোনহান টটরিয়ার আমি? বিষ্ণুপুরিয়ার ভাষাহান টটরিয়ার। এহান মণিপুরীর ভাষাহানও নাগই, কথাহানও নাগই। কথাহানর লগে এরে আমি টটরিয়ার এহান বিষ্ণুপুরিয়ার কথাহান। এহানেই আমারে ভাষাহান গভর্নমেন্টে দেছে। আচ্ছা, দেছে উহান যে বিষ্ণুপুরিয়া উহান না মাতিয়া যে আমি গরর যে বিষ্ণুপ্রিয়া মণিপুরী বুলিয়ার, এহানলো তে কোনোদিন না অইতই। কিয়া বুললে দুহান নাংলো কোনোদিন জাত নাও পালইতারা। আমি মাতিয়ারতাই পূর্বপুরুষে আমারে থদেছিতা। ঔ আমলে যেবাকা এরে সার্ভে যে হেবেকা করলা, হাবি জাতরতা সার্ভে করিয়া যেহান যে দিল্লির মাঝে যেহান survey of India, না? হায়। Linguistic survey of India. আচ্ছা, বিপুলে মাতক, হ্যাঁ। হায়, যেহান দাদাই যেহান এহান দিল, linguistic survey of India যেহান আছে, উহানতে গ্রিয়ারসন করেছেহান। উহান তো আমারতা করেতা নাই। ভারতবর্ষগত হাব্বি জাতরতা, হাব্বি জাতিগোষ্ঠী, হাব্বি ভাষাগোষ্ঠী, হাব্বিরতা মানে করেছেগতাই। হান্তে তাতে অন্য কোনো জাতরতা এরে মহাসভায় যে মাত্তারা, আমারে গ্রিয়ারসনে ভুল করে দেছে, ভুল করে দেছে বুলতারা। অন্য জাতরতা কি আগু মাত্তারা আমারে ভুল করে দেছে? হুদ্দা হুদ্দা আমারতাই করেছেতা। আমারে মনে ইন্টেনশনালি তা কিতা করলতা। তা আমার পূর্বপুরুষে আমার বাবাও যেহান তারে মাতিয়া যে গেছিগা, উহানেই তারে ঘটনাত লেখিয়া গেছে। হান্তে উহানরে এবাকা ভুল করে দেছে বুলিয়া তুমি অর্থ গই গছ। আরাক খানি আহান দিও, আরাক জিনিস মাতে। আজি মানে মি মানে ফেসবুক মি খুলতেই মি উরে যেহান আইবিএম বুলিয়া যে সংস্থা আছে যে তানু। ওই যেহান মাতলো, মানে তানু ডিসকাশন আহান করতারা, মিও একটা আহে পরে পরে লো, ওই তানু উরে ইউডাইস প্লাস যেগো পোর্টালও আছে। উগর সম্বন্ধে চর্চা আরতা তানু। হ্যাঁ, তো মিও লাইভ আহান বাক্কা সময় আহান চেইলু, চেয়া মি তানু যেহানরে মাদার টাংহান যেহান বিষ্ণুপ্রিয়া মণিপুরীহান নেয়সে। হান্তে উপেই যে ওয়েবসাইটগত মি আগেও গিয়া এখন চাছিলু, উপেই বিষ্ণুপুরিয়া বুলিয়া আছে। মাদার টাঙে মণিপুরী বুলিয়া আছে। বিষ্ণুপ্রিয়া মণিপুরী কি বুলিয়া নেই। হান্তে নেইহান তানু মাত্তা, তানুর য়ারিহান মি হারপাসু। হান তানু হান বদলানি কে বুলে মহাসভানি গেছিগা এনআইসি ওরা। এনআইসি ও মানে সংস্থাগো, মানে ডাটা এন্ট্রি মানে য়ারিগো। ডাটা মানে স্টোরেজর য়ারিগো। ও কোনো অথরিটিও না। তাতে জাস্ট সরকারে যেতা তারে ডাটা যেতা রেকর্ড দাদের উতাই তা অনলাইনে আপলোড করতারা তা। তা কোনো অথরিটিও নাই। তা ওরাং গেছিগা তা না। মানে তা ওরাং গিয়া তানুতে কিতা করতারা? তাহলে তো তুই গিয়া আয়, এহানতে স্পেলিং ভুল আছে, এহান তুই শুদ্ধ করতে বলে হব, তানু বা করে দেছি। বিষ্ণুপুরিয়া করে বিষ্ণুপ্রিয়া বুলে করে দেছি। কতদিন থেকে আবার ও মি আগে জায়গা বানান দিলা বিষ্ণুপুরিয়া বুলে। হান্তে তোমারাং ভুল নেয়সে। দাদা সিরে ওয়ান মি হুকাং কুং সয় মাতানিহান পারার কিন্তু মোর নেই। অথরিটি কারে মাত্তারা, ভেন্ডর কারে মাত্তারা, সফটওয়্যার ডিজাইনার কারে মাত্তারা, সরকারর কাম করতারা প্রাইভেট কোম্পানিও আছে বেজান। এতা কিত্তাও হার নাপাসে। এনআইসি করে, এনআইসি কিতা অথরিটি কথা। আরজিয়া করান জায়গা নেই। আরজিয়া তুমি তে আগরে 2014 মহাসভায় গিয়ারে ইউহান দেশগা। গণবীর কাকাই। হ্যাঁ। বদলানি কান্তে বদলানি পারলো তা। হান্তে বদলিলতা? এহান কখনো এহান নইতো। আচ্ছা, দিলীপ। এবার তাই কি বিস্তৃতভাবে মাতে দে। মানে তাতে চিকারিগো তে খানি জবরগো নাই। লেরিক দিতু চিকারিগো দের না। এবাকার ধরমে চিকারি দের। তার কিহান চিকারি দের টাই মনাত আমি বেগদে বইলাং। তার চিকারিগো তে মনে হয় বারো আন্দোলন বুলানি আর কি। আর বুলে তানতে রে সুপ্রিম কোর্টর অর্ডার এহানর গো যে আন্দোলন করলে মি মনে করুরিতা মি সামকান্তি। অবাক আমার তো কি পুলিশে লারিগি ফাটাইতাই। ফাটাইতাই, ফাটাইতাই। এই বিষয়ে তোর বক্তব্যহান কি? সুপ্রিম কোর্টর অর্ডারহানর গজে যদি কোনোগই যদি আন্দোলন করতারা, ওহান ইলেতে খানি বিপদে পড়তাই। আতে বিপদে পড়ানি থক, চা, পথগদে আটকে যদি উসটন না হইতারা, তাহলে অভিজ্ঞতা না হইতে উসটন খা বেলাতা। লারিগত খানি বাড়া দেখা, পেপার পত্রিকাত দেখা, মিডিয়াত দেখা, আমি আন চারা মনিয়া। যেহেতু ভারত সরকারর ঘরে বিষ্ণুপুরিয়া বুলিয়া লেখা আছে, ওর মাঝে তিফাল দিয়া লাভ হইতা। পয়সা খানি চাঁদা তুলতাই ওহান আন্দোলন বুলিয়া। কুঙ্গো? মি সমাজর প্রত্যেক মানুগরে মাতুরি যে তানুরে চাঁদা না দারিকা। তানু যদি বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া যদি তানু যদি আনানি মনেইতারা, তানুর পকেটত্ত খরচ করিয়া তানু আনাকাগা। আনিয়া দিয়া দিলে হাব্বিয়ে পুল করে, হাব্বিয়ে মিলিয়া চাঁদা করিয়া তানুরে দাইতা খাই। এবাকা নাগই। সারা জীবনে আনতে দিলাং নাই তানুরে, দিতে তাইলাং না। এবাকা তানুর পকেটত্ত বিবেচেয়া তানু করিয়া আনাকাগা। আনিয়া দিলে আমি তানুরে দাইতা খাই। সাধারণ ইয়ারি ইয়া। কারণ তানু যে তুই আন্দোলন ডাকতারা, ওর মাঝে কোনো কোনো আছে, তানু তানু জায়গা। কে বুলে ভাষার মালিক বলতে বিষ্ণুপুরিয়াগো। ওপের মাঝে তুই কেথক করিয়া বিষ্ণুপ্রিয়া মণিপুরী বুললে না হইতে। কেথক বুলিয়া না, ওই গভর্নমেন্টর, গভর্নমেন্টর ইয়ারি আনো। আমি তাই অভিযানর ইয়ারি আনো, তাই আমি সরকারি ডকুমেন্ট ছাড়া আমি কোনো ইয়ারি না দিয়ে, ডকুমেন্ট আমার মুঙে আমি পিঠি। ডকুমেন্টটা আমার মুঙে আমি পিঠি। আনতে এপেই ডকুমেন্ট ছাড়া কোনো ইয়ারি না হইতে। তুই বিষ্ণুপ্রিয়া মণিপুরী বুলে কোনো লাভ নেই। হ্যাঁ, মাতে পারো, সাবকাশ মাতে পারো, জাতি আর না বুঝার, না কোনো তার ভাষাহান আছে। আচ্ছা, মি এরে গিরকর আর ইয়ারি আনা করি। গিরক যে দুধপাতিলে গিয়া মাতলে তাই। মি এরে বিষ্ণুপ্রিয়া বুলিয়া মি মাতুরি, চেক মোর গজে কেস করো বুলিয়া। আনতে তোর গজে আজি পেয়া ওইহান কেস আইলতা? না, আজি পেয়া মোর গজে কোনো কেস না আছে। কারণ মোরে কেস দিয়াও কিতা করতা? মিতে মাতলু না, আইনহান মোর মুঙে, আইনহানর পিঠিত মি। তো মোরে কেস দিয়া তি কিতা করতে? মিতে ভারতর সংবিধানর গজে ইয়ারি দিতু না। না, তি এরে মিছাহান মাতর বুলিয়া যদি কোনো কেস দেইতা। না। মানে মি আন করুরিতা। হ্যাঁ, না। প্রমাণ করো। বারো মি দরকারি কিতা মি সমাজর লগে মিছা, সমাজর লগে মোর গর্ব না। ঘরর মানুর লগে তে কি আমি মিছা তো করতো কা? না, মিছাতে প্রশ্নই নেই এমনে। প্রশ্নই নেই না, প্রশ্নই না উঠে। তোরে বা জানতাম কি তারা কেস করতে। কোনো গই মোরে বাপিয়া দম না উঠেছি। আচ্ছা, আচ্ছা। কোনো গই মোরে দম না উঠেছি। কিয়া দম দিতাইতা মোরে? মিনা গই আমার তো মোরে দম দিতা। আর মোরে কিয়া দম দিতাইতা? আর বাদুরি ও কতিয়া না আতা, মোরে দম দেনা। মোরে দম দেনা মানে উগরে মি দম দেনা মানে একদম গ্যারান্টি আছে। তার ঘরে গেছে আপি তো। এবারে এটা প্রশ্ন না করা নেই হবা। কেলে মোরতা খানি মুরগ অন্য ধরনের। দম বুললে মোরতা মুরগ অন্য ধরনের অপর। ওহান খানি মোরতা অন্য করতে যারগা। তো ওহান চালে দে, আমি যে আনোটা ধরে একদম আইনর ভিতরে টোটালি। দম বুললে খানি মুরগ মোরতা অন্য ধরনের। কেলে মোরতা খানি সিরা গো, আনতে মি মুরগ সিরা। আচ্ছা, গিরক ওহানকে আমি ক্ষমা প্রার্থী তোরাং। হ্যাঁ। আচ্ছা, বিপুল, আর ডিগল না করিয়ার। তো, হ্যাঁ। এরা আমার যে আজি অভিযানর অফিস সেক্রেটারিগো, নিয়াম পুরা দুঃখজনক। হাই দে। জনমে আন বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া আটতে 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 বিষ্ণুপ্রিয়া মণিপুরী ডেভেলপমেন্ট কাউন্সিল বুলিয়া আছেগো, চেয়ারম্যানগো রীতাদিরে গিরক কই খুম দে এইলে তা চেয়ারম্যানগরে বর্তমান। রীতাদিরে। কাউন্সিলর চেয়ারম্যানগো রীতাদিরে। কাউন্সিল গতে মনে মনে আমি জানি হারপানির সময় দেখবো তাতে মানে প্রমাণ মাগানি মুশকিল হয়ে যায়। আর প্রমাণ তো মাগলা মাগলা লমই থাকা কোনো ডেভেলপমেন্ট কাউন্সিলে তো কোনো ধরনের ফেসিলিটি না পাচ্ছে। কিসাদে না পাচ্ছে বুলে কারাকারি মারামারি ওখানের মাঝে পদবীধারী তো পদবীধারী। আর তো তাতে দেহিয়াও মানে কিহানো মানে বাপ তো কিহানো মানে দেশি বহুত কিছু দেখলাম, দেখলাম। তাতে আশা করি তা যেবাকা এবাকা গেলগা বা নেই নেই হানার ইয়ার কি দেখে তার। না, এবাকার বর্তমান যে ডেভেলপমেন্ট কাউন্সিলর চেয়ারম্যানগো ইলতাই রীতাদি বা রীতা বৌদি। ও, রীতা বৌদি, আচ্ছা। আনতে যদি কার্তিক দারে দাদা বুললে তে রীতা বৌদি বুলতো, হ্যাঁ, হ্যাঁ। বা রীতাদিরে দিদি বুললে বারো কার্তিক দারে বিনি বুলাই লাগতো। হ্যাঁ। আনতে বাতে, তুই বর্তমান চেয়ারম্যানগরে দেহত তা কোনোদিন? না, ঔহানতে মি না। তোর গাঙে আইলিতা কোনোদিন? চেয়ারম্যান ঔতে মি না। তেইর পিরিয়ডে গাঙে আইলিতা? না, হানতে তা গিরিগিথানি, এরে বিনি এগো, আমার ননীগোপাল বিনি। মোর দুঃখহান অইলতা, তার দুঃখ মাই আছে, হ্যাঁ। মোর দুঃখহান অইলতা, এবেকার যুবক শৌ যেতা চাকরি যিতারা। খানি আনার ডাঙর কর। যুবক শৌ যেতা চাকরি যিতারা, উতা বারো ফিরে ফিরে আইতারা। মণিপুরী নাগই তুমি। বিষ্ণুপ্রিয়ার লগে মণিপুরী নেই। ও রিক্রুটে গিয়া? হ্যাঁ, রিক্রুটে গিয়া, এগুতে বিষ্ণুপুরিয়া, উহানেই জাতহান। হানতে বিষ্ণুপ্রিয়া মণিপুরী বুললা হানতে কিসাদে শৌতা অইলা, কিসাদে উতার লাইফ উতা অইলা। চাকরিত গিয়া বাক্কা কতগো হাবি ফিরে ফিরে আইলা। বহুত দুঃখ লাগে। তে কথাহান অইলতা, আমি সংবিধানে যেহান আছে, ঔ মতে আমার জাত এহান খানি পালইয়া চলিক, হাবিহান এক অইয়া। হানতে যেহান নেই মান, সংবিধানে যে মণিপুরী, বিষ্ণুপুরিয়ার লগে মণিপুরী নেই, এহান সংবিধানেও নেই। হ্যাঁ, হানতে আমি ঘরর ভিতরে যদি হুদ্দা বিষ্ণুপ্রিয়া মণিপুরী বুলে বুলে থাইলাং নাই, আর এবাকা জীবনেও না অইতই, 80 বছরও নাই হানতে, আরাক 80 বছর বাঁচিয়া থানা অর তা গিরিগিথানি। আরাক 80 বছর বাঁচিয়া থাইতাই, হাব্বি জাত পালইয়া হদিলা। আমার জাত এহান বৈষ্ণব ধর্ম জাতহান, আমার জাত এহান কতি হবা জাতহান, যেগইও আমারে ইজ্জত সম্মান দিতারা, এহানরে আমি ট্রাইবেল হংকরাত ধরেছিতা। মণিপুরী লাগাইলে তো ট্রাইবেল নাই, মণিপুরী শব্দ ট্রাইবেল। ট্রাইবেল এতা কুরাংত আইলা, এতা তিব্বত বার্মিজ, তিব্বত বার্মিজর লগে মণিপুরী, মণিপুরীর সঙ্গে ট্রাইবেলর সঙ্গে আমরা কোনোদিন বিষ্ণুপুরিয়া হইতে পারে না। আমরা অইল গিয়া বৈষ্ণব ধর্ম, আমরা আর্য জাতি, আর্য মানুষ, আমরা ট্রাইবেলর সঙ্গে আমরা জড়িত হবে না। আচ্ছা, দিলীপ দা, এইটাই বিনিয়ে মাতলো কথা না তুলতাই। মণিপুরী মানে, মণিপুরী মুসলিম বুলিয়া যেতা আছি। হানতে উতার লগে তো তোমার তো চলাচল নেই না। না, আমার তো চলাচল নেই না। হানতে তে দুধ পাতিলে বইলাহান সম্বন্ধে খানি গিরকে মাত্রা। বায়ানর তীরে ধিক্কার জানান না, না, না। নেই, নেই, নেই। আমি এখানে ডিটেইলসে টরানি লাগতো। হ্যাঁ। আমি যদি হুত্তুম চিন্তা করে যিয়ারগা, মহাসভা না মারান নাবি। এ ভাষাহান দিয়ার আমি টটরিয়া। এহানর গজে মহাসভা নাবি। মহাসভা অধ্যায়, এহান যদি আমি চিন্তা করে যিয়ারগা, মানিলে, চিন্তা করে ইতিহাসর পাতাহানে মাতের, এতা মহাসভার মণিপুরীর কাম করে। আমি বিষ্ণুপুরিয়া বা বিষ্ণুপ্রিয়ার কোনো কাম না করে। যেসাদে সুদেষ্ণা শহীদ অইলি, তার কোনো দায়বদ্ধতা বা ওর আলোচনা তানো কোনোদিনই না করতারা। ঠিক আছে? ওবিসি, সিওবিসি নেই, কোনোদিন মহাসভায় তার আলোচনা না করতারা। মহাসভার কামহান অইলতা কিহান, আরে, এরে জাতিহানরে বিষ্ণুপুরিয়ারে বা বিষ্ণুপ্রিয়ারে কিসাদে মণিপুরীতে কনভার্ট করানি। এহান তার উদ্দেশ্য। এখন মহাসভার মাঝে কতগো মানু আছে, নিয়াম নিয়াম, খাস খাস কতগো মানু আছে। তানু টোটালি সমাজ এহানরে তানু মগজ ধুলাই করিয়া থছে। যেসাদে যেমন জেনারেল সেক্রেটারি স্বপন কুমার সিনহা, ডক্টর স্বপন কুমার সিনহা, এর ভিতরেও কিন্তু ওখান নৌকা। আরাকাও আছে, মানে, রামকৃষ্ণ সিনহা, পশ্চিম সিঙ্গারি, বাতাদেশ আইলে, বাতাদেশ না বাংলাদেশ সাথে তিয়ান নবী কি। ইয়ান ধরে বলে তা। ওরে রে সালা দে মি মাতুরি ইয়ান কি, মিতে সাবাই জ্ঞান মাতুরি টাটকা টাটকা ইয়ারি দৌড়িব। মহাসভা আমার কাকুলে কোনো দরকারই না ওই জিনিস। জিনিসটা ধরে বলে তা। এখন বনবীরে মাতে তা, তারতাও মহাসভা আছে। আর তো সমাজে আর তার গজে বিভ্রান্ত না হয়। আমি কারে বিশ্বাস করতে নাই বা কারে বিলিভ করতে নাই তা। তার কোনো ইয়ারি সঠিক কোনো ইয়ারি নেই। এখন দুধ পাতিলে গিয়া হয় যে তানু মাততারা দা কিতা, আমি একদম পঞ্চ মণিপুরী না কিতা বুলে মাততারা আর কি। পঞ্চ বিষ্ণুপ্রিয়া। পঞ্চ বিষ্ণুপ্রিয়া তা হাব্বি মণিপুরী বুলতারা। আর, না, ইয়া। এগো তো পঞ্চ বিষ্ণুপ্রিয়া হো বুলতারা, হ্যাঁ। তো মণিপুরী লইয়া আবার তানু গিয়া মিটিং করতারা। মিটিং করতারা গিয়া, তে বইয়া আবার তানু মণিপুরী বুলতারা। আচ্ছা, তাহলে পঞ্চ বিষ্ণুপ্রিয়ার মাঝে মাততারা তাই আমুং, লুয়াং, মৈরাং, খুমল, নিংথৌজা। হানতে মোর প্রশ্ন, আমুং, লুয়াং, মৈরাং, নিংথৌজা, খুমল বুলরাইতাইতে তুমি এরে ব্যাঘ্র গোত্রতে কুরাং গেলগা, অঙ্গৈশ্য গোত্র কুরাং গেলগা, মধুগৈল্য গোত্র, এতারে পঞ্চ বিষ্ণুপ্রিয়া না বুলতারা। এটা ওহান সম্বন্ধে খানি মি বুলে টরতে, মি এরে মাসুঘাট ইয়োহান মাতে বুলিং, যে মিটিং আচ্ছা, আছে। হ্যাঁ। তানু যে মণিপুরর সিএমগো আছিল, আয়াও দিয়া তানু মহাসভার মানু, এ মহাসভার মানু আমি হাব্বি মণিপুরী বুলিয়া মাতলা। তানু সহকারী ভাষা হিসাবে আসামে তিনগো না চারিগো ডিস্ট্রিক্টে তানু পেইলা। আমার পপুলেশন তানু পেইলা। এবাকাতি রামকৃষ্ণ সিনহা, তি সমাজহানরে আঙকরেছিলে তা যে আমি হাব্বি মণিপুরী বুলিয়া তি আঙকরেছিলে তা নাও আঙকরিয়া। তোর মহলে গিয়া তি হাব্বি আমি মণিপুরী না বুলিয়া মাতরে তা কার কথালো তি মাতরে তা? আমি ইয়া করে ইতা। না, ইয়া করেছি। আমি না করেছি, তিতে কিসাদে ইয়া করলি, তিতে কিসাদে মাততে গিয়া তা? তোর বাদ কি আমি আছি তা? না সমাজরে তি বাদ করিয়া তো সদগো, না তি সমাজরে সিওবিসি তো সদগো, না ওবিসি আনতে না পারতি গো। ইয়া পারে লাহুলে টোর তি গা তা। তোর মণিপুরী কারে হংকরানি মনা, তুই যদি মণিপুরী অনা, তুই অনা পারর, সংবিধানে তোরে মাতের, তুই অনা পারর। তাই বুলে মি অইতে উতার, মোরে তে আংকরতে না। তো বাকি এবাকা আমুংলু আং মৈরাং বিপুলে মাততৈ। এই দেখো, না, তে বিষয়ে বেজান টটরলাং, আমুংলু আং মৈরাং বিষয়ে বেজান টটরলাং। এতা আন্দুতা, তে মি মনে করি এতা আন্দুতা। এতা আন্দু। অইতেও পারে হায়, আমি কিন্তু তার আনতে বাকা? ইতিহাস তথ্য নেই। তে বা ইয়ার ইয়ান কিসাদে আমার শৌসুমারা চাকরি পানা? এবার মেইন মুদ্দা কথা, তোর ইতিহাস, ইতিহাসর জায়গা থাক, ও কুম্পিত আছি, বিষ্ণুপুরা আছি, উতা বাদ দে। এবাকা আসামে আছি, জয় আসাম বুলিয়াই চলাই লাগতই। তে বারো আসাম বাদ দিয়া, ঘরদুয়ারি ভিটাবাড়ি বেচিয়া, উপি যানা উহান অসম্ভব ইয়ারিহান। তে আমার শৌ কিসাদে চাকরি পানা, বেকার সমস্যা তো কিসাদে মুক্তি অনা। উহান কিসাদে চাকরি, উহান কিসাদে চাকরি পেইতাই? আইতে উহান আগেও না, ওদের সিমে, আন মোর না, না, উহান পারা রে। উহান পানি আর। উহান বাঙালি আস্তা পৃথিবী আন হাবি জাগাত আছি। উহান তথ্যহীন অই ইয়ারিহান উহান। আচ্ছা। মেইন এবাকা উদ্দেশ্য হানতে আমার নেক্সট মানে জেনারেশন কিসাদে ইয়োপা চাকরি পানা। বা চাকরি বা না পেলেও বালা বিজনেস পানা নি। এবারতে আমার সমাজ এহানাত ইয়ং শৌ তারে পুরা ফাঁসা দেছে। এহান করলেও গম নেই, হহান করলেও গম নেই, হহান করলেও গম নেই। কিন্তু সরকারি চাকরি আমি পেলে তে, হ্যাঁ, পেলে না পেলে তে কিতা করতে? হ্যাঁ। চুল কাপানিও গম নেই, মাছ বেচানিও গম নেই, অটো চালানিও গম নেই, বা বারো গার্জিয়ানে বারো জেলে না তাই, এ চিন্তাহানলো আছি। আরে, কর্ম করানি কুমি মা গম নেই বুললো তা। কর্ম করানি কোনো পিউন, কোনো ভগবানে, কোনো লেরিকে কোনো লেখা নেই যে কর্ম করানি গম নেই বুলে। এ মেন্টালিটিহান আমার তো বদলানি লাগতো। এই কর্মই ধর্ম। কর্মই ধর্ম বুলে এতা আপ্পানা থাং। কর্ম করতে লাজ পাই না করে। যেহান অতি কর্ম, কুকর্ম না করানি, সুকর্ম করানি লাগতো। হানতে মি এরে মোর লেঙ্কা মারুপ আছি, মিও ইয়ং শৌগো, মোর যেতা এরে যুবক আছি মোর লেঙ্কা, তানুরে আখানি মি মাতানি মনাউরি, ঠিক আছে? নিন্দারে হানতে এবাকা আমার তা সিওবিসি নেই। নেই, প্লাস এবাকা আমার তা, হানতে এর মানে সিওবিসি নেই মানে তে এসএসসি বা SSC GD, APSC, এতা তো আমার তা নেই নাই। নেই। এবার তে মণিপুরী বুলিয়া কাস্ট সার্টিফিকেট নিকালে চাকরি পানা লাগতে, খাই হলো ইয়া, নিজর জাতহান বেচিয়া। আগেকার প্রায় মানু, আমার আগেকার যেতা আছে, মি সার্টিফিকেট প্রায় মানু তা মি চেইলু, ম্যানুয়াল উতা, আজিকালি তো ডিজিটাল অইল। ম্যানুয়াল উতা আগে প্রায় মানু মণিপুরী বুলে চাকরি পাইতা। হাইয়া নাই। প্রমাণ আছে মোরা। হাইয়া। হাতে আর মানে ওই সময় মণিপুরী বুলে সীমান্তে খাই হলো সতা নাই, ওই সময় হলো হতা খায়। হাইয়া, ওই তো সময় খাই হলো। লাজ না পারাই, তুমি নিজর জাতহান বেলিয়া। মণিপুরী হুদ্দা হুদ্দা মণিপুরী খাই অলইয়া চাকরি পেয়া, এবাকা বারো বিষ্ণুপ্রিয়া মণিপুরী বুলে বারো গই গছ। আমার পুরা খাই হংকরতাই। তুমি কত আহানে অনামনারাই ওইনে বিষ্ণুপ্রিয়া শব্দগো বাদ দেই, মি বারে বারে রারি হাং মাতো, বিষ্ণুপ্রিয়া শব্দগো বাদ দিয়া হুদ্দা মণিপুরী বুলিয়া মণিপুরী অ্যালফাবেটও আছে, মণিপুরী ভাষাহানও এবাকা বরাক ভ্যালিত দিল associate official language হিসাবে। উহানলো তুমি থাইনে, আন্দোলন ফান্দোলন কিতাও নকর, তুমি পেলে নি আবি। কিয়া পানে তো বিষ্ণুপ্রিয়া লাগারাইতা? এগো বাদ দেই সম্পূর্ণ। কিয়া বুললে চা, মণিপুরী মিন্স মেইতেই। উতালে তো বিষ্ণুপ্রিয়া মণিপুরী মিন্স বিষ্ণুপ্রিয়া মেইতেই। তুমি খাই সাবকাস্ট রাই নাই, বিষ্ণুপ্রিয়া মণিপুরী বুললে তো। আমার ডিস্টিংক্ট, আমার পরিচয়হান আমার। আমি তাই বিষ্ণুপ্রিয়া বা বিষ্ণুপুরিয়া। এতে গিরকরাং তো, বাকি দাদা কাছে তো। গিরকরাং তো, আর বিলাক আর দীঘল না করিয়া, এবাকা, চাকরির ব্যাপারে তুমি হ্যাঁ, এবাকা আমার ডাঙরিয়া ননীগোপাল সিংহ গিরক, তাই গিরি গিথানি, মি এবাকা লাস্ট য়ারিহান মাতানি মনাউরি। কিয়া বুললে তে, আমি ওবিসি, সিওবিসি, এহানর পিঠি দাবদানি নাও লাগে গিরি গিথানি। 1 নম্বর প্রশ্নহান অইলতাই, আমার নিজর জাতহান যদি পেয়া, তাইলে সিওবিসিহান সারা লাইফ টাইম থাইতই, ওবিসিহানও থাইতই, এহানর পিঠি দাবদানি নাও লাগে। মেইন অইলতাই নিজর মাতৃভাষাহান যদি পেয়া, তাইলে শৌয়ে, যুবক শৌয়ে, যেতা ছাত্র, যেতা চাকরি ধান্দা আটতারা, উতা সিওবিসির পিঠি দাবদানি নাও লাগে, কোনো টেনশন নেই। ইমে নিজর জাতহান যদি পালইয়ার, হাবিতা আমারে গভর্নমেন্টে হামতি আমারে দেশ। আনতে কিয়া সিওবিসি, ওবিসি, এতার পিঠি দাবদি, উহান আমার ভাষাহান নাগই। উহান আমার জাতহান পালইয়ারহান নাগই। মেইন অইলতাই জাতহান পালনি এবং সঙ্গে সিওবিসি, ওবিসি হাবিতাও গভর্নমেন্টে আমারে দেশ। আমার তা সেন্ট্রালে আছে, হাবি সংবিধানে আছে, আমার জাতহানি বিষ্ণুপুরিয়া, কথাহান অইলতাই এরে মি টটরাউরি, এহানেই ভাষাহান। বারো মণিপুরী লাগিলে তে এহান মাতানি লাগতই বিষ্ণুপুরিয়াহান বাদ দিয়া, বিষ্ণুপ্রিয়াও বালা বাদ দিয়া, তুমি হুত্তা মণিপুরী বুলিয়া থাই, ও মণিপুরী ভাষাহান উলাতাই কারি ন চাকচার। বারো বিষ্ণুপুরিয়ার উলাতাই বাবা, ইমা, দাদা, ইসে, খুড়া, এসারে মাতারাতা। এরে টটরিয়ার এহান উলাতাই বিষ্ণুপুরিয়ার ভাষা। হাতে উহানর লগে তুমি ট্রাইবেলর নাঙহান মণিপুরী বরাইলাই হানতে। এরে 80 বছর অইল, এরে যারগা আরাকউ 1000 বছর অইল নাও পেইতাঙাই আমি। ওই, ওই, হাই দে। তে এবাকা আমার ডাঙরিয়া গিরকে, তাগদে মোর ফোন করি যোগ্য। কিহান মাত্র এবাকা মাতলাই, হাবিও মাতলাই, জিনিসহানর প্রতি মিয়া করে। কিন্তু ইয়ারহান বিষয়হান এহান আছে। হাইহান এবাকা জাতিগত বিষয়হানর ইয়ারি না ধরি। ধরিতে কিহান আছে, শৌ এতা পাকরতারা এবাকা মানু মানে কিসাদে এবাকা তানুর লাইফ এতা বা সেন্ট্রাল হোক বা স্টেট হোক, কিসাদে পানা। হানতে উতা লাইফ আছে নাই, বারো লাইফ মানে কিতা? বিয়া শাদি তো করতাই নাই তা। বিয়া শাদি একটা তো লাগে না তে। শৌগ চাকরি যদি এবাকা বিএ, এমএ বা ডাক্তার কোনো, যেমন মনে করে এবাকা ডাক্তারি আগত পাকরানি মনে হলো বা ইঞ্জিনিয়ার, আমার কোটাতে নেই, কিহানাত কোটা নেই, ওবিসি আনুত নেই। ওবিসি যখন নেইলে হানতে কোটাতে কুরাঙ্কা পেইলে তা। তো কিতাই দিতে, এবাকা মানে পাকরানির মূল্য তো কিহান? না, না, আমি মেট্রিকে তো বাদ দে না, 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 মানে পুরা ওটা তো আরো নিচে বাদ দে না। তে এবাকাতে চাই বিষয় আর নল যায়। এবাকা বিএ বা এমএ বালা পাকরকুরা শৌ উদ্যোগ হয়ে আছে, তা পাকরতারা না। বহুত শৌ আছে আমার বিষ্ণুপ্রিয়ার মধ্যে, ব্রিলিয়ান্ট শৌ আছে, বহুত আগবাড়িয়া পাকরানি মনিতা। কিন্তু তানে তানে বালা আমি বহুত কিছু ইয়ারি শুনেছি। গজে গিয়া হবে, হদিয়াতে যেবাকা চাকরি তো বলে অ্যাপ্লাই করতে করতে, মেইন হাতিয়ার এদি না, সুইতরা কিহান করানি। ওপরে শৌ মনান কিতারা বলে। এরে আমার জাতর কিহান আর লাগিলা, আমি এবাকা কিতানো মানে আমার লাইন আগত না পেলাম। এহান, মি এহান মাতানি মনে হবি যে আমার সমাজর যেতা বুজন বা গিরিগিথানি যেতা লেরিক শিখে পাকরেছি, হবাইয়া জ্ঞানী গুণ আছে বা বাহিরেও আছি বা ধরো আমার ইন্ডিয়ার বাহিরেও যেতা আছি, তানু তো এরে আমার এ জিনিস আহান দেখা যাইবা বা হাবিতা, তানু খানি এহানর বিষয়বস্তুর সম্বন্ধে খানি গিরিগিথানিরাং মি হমা কাতকরুরি বা মি বিশেষ করিয়া অনুরোধ করুরি যাতে তানু এহানর প্রতি খানি আহান আগবাড়িয়া সবর সমাজর হাবির কামর কা বুলিয়া আগুয়া দিয়ার কা বুলিয়া মি হিসাব করুরি। বিপুলম করে দে, তি এরে সভাপতি। মি মে হাবিরে মি গত মি প্রত্যেক লাইভহানাত মি মে হাবিরাং অনুরোধ আহান করুরি, যেতা আহের সেন্সাস 2027র সেন্সাস এহানাত, 2026ত্ত পরি এনুমারেশন স্টার্ট অইতই, এহানাত যাতে আমি হাবিয়ে বিষ্ণুপুরিয়া বা বিষ্ণুপ্রিয়া বুলে মাতানি হাবিয়ে আমার সঠিক পরিচয়হান দেনা, যাতে আমার যেহান এরে 79,000 সামথিং যেহান আছে ভারতবর্ষত, চিন্তা করো। আমি মাত্র সরকারর সেন্সাসর ডাটা মতে আমি হুদ্দা 79,000হান, লাখহানও না পড়েছি ভারতবর্ষত। এহান তাজ্জুবর বিষয় নাগো। এতারারে মহাসভায় কোনোদিন নদিত, ডাঙর ডাঙর আমার বুজন গিরিগিথানি এতারা নদিতাই। আরে, এহান তো তাজ্জুবর আর এহান না। এখন আমার ভাষাহানর সিরিয়াল নম্বরগো মানে as per population, population wise আমারতা আহাতা 68, 68 নম্বর আছে। কিন্তু এহান এ প্রশ্ন এহান মহাসভার কোনো মেম্বার আগরে আংকরিয়া তুমি চেয়েও, আমার ভাষাহান কোন নম্বরে as per population আহাতা 2011 সেন্সাস মতে, আগো মাতে না পারতে মোর মনে। মাতে না পারতে, তানু কিহানলো তানু ইন্টেলেকচুয়াল বুলতারা, তানে তানু, ইতে আকতাও আজকে জার্নাল। এহান বহুত তাজ্জুবর বিষয়। আসামর মাঝে কোন নম্বর আহাতা? আসামর মাঝে মি হয়তো ভাবিম। আসামর মাঝে আমার ভাষাহান কোন নম্বরে? As per population. এরে, যা খানি জুম করে খানি দোহা দে যা। আসামর মাঝে 16 নম্বরে আইতা আমি, আসামর মাঝে। আতারে ভারতবর্ষর মাঝে আহিতারে 68 নম্বর। চা পাররে হাবি, মি যদি ভুলহান মাতলে নিজে নিজে তুমি সার্চ করিয়া সেন্সাসর অফিসিয়াল ওয়েবসাইটগো দিয়া তুমি চেয়োগা। মি মাতুরি আমি ভুলহান অইলে। হানতে এতা তথ্যতে মহাসভায় মালঠেপে মালঠেপে গিয়া এতা ডকুমেন্ট এতা দোহানি লাগেরতা। মাউরে জাগৃত করানি লাগের আমার মানুরে। এতা কামতে নৌ করতারা। না করতাই না, উপেইতে হ্যাঁ? আরাক লেখা আছে। এতা কামতে আরাক লেখা আছে বুলে তুমি করে হানতে তুমি কিহানতে মাততাই লিস্টে তুমি তে নেই হানতে। বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া তে কোনো সিরিয়াল নাম্বার কোনো ল্যাঙ্গুয়েজ লিস্ট হানতে নেই হানতে। কিতা বুলতারা? আমি মেরে বালতা দিয়া চলতাই হানতে। হানতে এতা মি মাতুরিতারে মহাসভার সদস্যতারে গাঙে গাঙে, প্রত্যেক গাঙে গাঙে গিয়া এতার গজে চর্চা করো। এতা হাবি হারপানি, এতা আমি হারপানি নাগো। সমাজর প্রত্যেক মানু হারপানি এতা। পাবলিকর মতামত লইনে। তো পাবলিকর মতামত। মালঠেপে গিয়া সেন্সাসহান মুঙেদে আহের, প্রত্যেক মালঠেপে মালঠেপে গিয়া তারালো গিয়া চর্চা করকা, বিবেচনা করকা। গভর্নমেন্টর রেকর্ডে নেই হানতে কি হানতে করানি বুলি? হ্যাঁ, তারা বিষ্ণুপ্রিয়া মণিপুরীতে গভর্নমেন্টর রেকর্ডে নেই না। নেই হানতে ওতে দি সমাজরে তে বিভ্রান্ত করে থস না। হানতে গিরিগিথানি কিহান করতা? হ্যাঁ, গিরিগিথানি কিহান করানি, এবার তো তানো আলোচনা করো। না মাতে আবার তুমি করো তো বারো আন্দোলন। হ্যাঁ, কিতার আন্দোলন? কিতার আন্দোলন? পপুলেশনহান যদি ইনাফ অইয়া থার, কোন আন্দোলন করানি নুলাগে। এরে 2024-এ যেবাকা মণিপুরী এহানর বরাক ভ্যালিত যেবাকা official associate language করলো, আন্দোলন করেছিলা তা মণিপুরীয়ে? না। নকরেছি না। উপেই দিল দিন কিতা বুললো আমার ডাঙরিয়া হেমন্ত বিশ্ব শর্মা মহাশয়ে। বরাক ভ্যালিত এটা 2011 সেন্সাসর মতে মণিপুরী ইনাফ পপুলেশন অসি বরাক ভ্যালির মধ্যে, যার ফলে আমি তাঙরে এহান দেনা মনেয়ার। এতার য়ারি মহাসভার মুরে কিয়া না মাততা? আমি এ জিনিস অবাক অউরি। হমাসে, তানু মুরে হাব্বি হারপাইতাতা। হাব্বি হারপাইতা তানু। তানু হাব্বি হারপাইতা রে, কোন পেটে কটে কিতা আছে, মে 2027 সেন্সাসে। পূর্ব কথা। পূর্ব কথা। হাব্বি হারপাইতা। উগো চতুরগো। হাব্বি হারপাইতা, য়ারিহানতে তানুর এবাকা মান সম্মানলো টান পড়েছে। বাতেদে যিতাঙ্গা, না বাঙ্গেদে যিতাঙ্গা, না মুঙেদে যিতাঙ্গা, না পিঠিয়ে যিতাঙ্গা, না কুম্পেই লুকেইতাঙ্গা, ঔহানেই তানুর সমস্যাহান অসে তা। একমাত্র অনিলিয়া মুং খানিহান মনা নবাগো। একমাত্র। হবা, মনা নবা। তা এমন হবা, তারাতে এগুরে কিতা কিতাই দরিয়া, ইয়া বিভ্রান্ত করিয়া তারা মূর্খ কিতা করিয়া। তাতে মাতে নাই, বিষ্ণুপুরিয়াহান হায়হান বুলের না। হ্যাঁ। তা কোনোদিনই না বুলেছে, হায়হান বুলের না তাতে। হ্যাঁ। তারে দেবা তো মূর্খ খেইতারা না, তার লেম্পালানাত বন্দুক থইয়া, হ্যাঁ। গাদ্দানি মনেইতারা তা না। ও সমস্যাহান ঔহান। ওগো তারে তো মাতের না, কিতার মণিপুর বুলে। কিতার মণিপুর বুলে। মানে মতে মাতের না, সরল মানু না। হারি তো মাতের না, ঔহানতে রেকর্ডে দে বিষ্ণুপুরিয়া আছে গো। আছে গো তো, বুলে দেন না। এবার তাওয়ার মাথা এলো, এবার লগে লগে তারা হেলো বুলে কোনা নাই। আইয়া মুখিয়ার মাথা দেবো তাও। আয়া। মণিপুরর ইতিহাসহান পাকর, পাকর। আগে তুমি এরে ডাঙর ডাঙর ইন্টেলেকচুয়াল বুজন, গিরিগিথানি হাবিরে মি অনুরোধ আহান করি, হুকাং আনতে অনুরোধ করানি লাগতই। মণিপুরর ইতিহাসহান তুমি পাকর তুমি বিচারিয়া। মণিপুর নাঙ এহানর আগে মণিপুরর নাঙহান কি নাঙ আছিল? কাংলেইপাক। মি বারে বারে মাতুরি। এর আগে হাইতা মেইতেই লেইপাক। মেইতেই লেইপাক মানে কিতা? মেইতেইর জাগাহান। উহানলো মেইতেই লেইপাক বুলে ইতা। আমি তো বুঝতে কিসাদে অইলাংতা। আমি আসিলাং উপেই, নো ডাউট, উপেই বহুত বছর আমি আসিলাং। এর পিছে আমি বরাক ভ্যালিত মাইগ্রেট অইলাংতা। উহানর, আমি আসিলাং বুলে আমি এবাকা বরাক ভ্যালিত আসু। উতা বুলে আমি কিতা বেঙ্গলি কথা? না, না। আরে আসিলু, আমার পূর্বপুরুষ মণিপুরে আসিলা উহান, না, না, হায়হান উহান, উহান সত্যহান। কিন্তু আসিলা বুলে মণিপুরী কিসাদে অইলাতা? মণিপুরী কিতা নাগা নেই এবাকা? আছে। কুকি নেই, হানতে উতাই মাতারাতা আমি কুকি মণিপুরী বুলে মাতারাতা। না, মাতারা। না, মাতাই নাই। তাহলে নাগাতে নাগা, আস্তা পৃথিবীহানাত, আস্তা পৃথিবীহানাত যেপেইতৌ গিয়া মি থাইঙ্গা, মি বিষ্ণুপুরিয়া থাইতৌ। মোর ভাষা বিষ্ণুপুরিয়া, মোর পরিচয় বিষ্ণুপুরিয়া থাইতৌ। হ্যাঁ, কোনা যে মোরে আংকরের, তি কোন দেশহানাত্ত আহাতগো বুলে মি মাতু, মি ভারত। হানতে এহান খানি হারপে, মি যেপেইতৌ থাই, মোর পরিচয়হান নৌ বদলে, মোর ভাষাহান নৌ বদলে। হাইজা পে, তে, দিলীপ ভাই মাতলা ওই কমেন্ট আহান করছে বুলে, হানতে, তে মাইতে হান, দিলীপ তুই মাতে এটা দিলীপ। তানু এরে কতগো মানু আছি আর কি, মানে কতগো মানু মি আর, না, নাং না মাতে। এরে তোর পাঁচ আঙ্গুলির পাঁচগো নাই তাই পাবি তানু। অভি, মি তোরে জিনিস আহান মাতি। তুমি যদি সমাজর উত্তম প্রকৃত কাম করানি মনারাই, তাহলে সমাজর ঘরে ঘরে গিয়া তুমি তিলইগা, তিলইয়া তাই য়ারি পড়ি দেইগা। যেতা কাম করতারা মানু ধরে, তুমি সোশ্যাল মিডিয়াত আইয়া তুমি এসাদে কমেন্ট টমেন্ট করিয়া, কোর্টে কিহান মাতাছে, কিতা মাতাছে, উতালো তুমি আলোচনা না করিও। কিয়া বুলে, মি মাতিং, হুত্তুমো তোমারে জিনিস আহান মাতিং, অভিরে জিনিস আহান মাতিং। আমিও মাই। তোরটাও মৌলিক অধিকার আছে, তি আলোচনা কর, তোর অধিকার আছে। অধিকার আছে। তি তোর যেহান মনার উহান মাত। মাত। তোর মৌলিক অধিকারলো তি যেহান মনার উহান মাত। মাত। বারো মি যেহান মনাউরি উহান মাততৌ। মাততৌ। দিলীপে যেহান মনার উহান মাততৌ। সংবিধানহানে মাতের তাই তি বিষ্ণুপুরিয়াগো বুলে পারর, বিষ্ণুপ্রিয়াগো বুলে পারর, আসামিজগো বুলে পারর, বেঙ্গলিগো বুলে পারর। সংবিধানহানে তোরে হাব্বিতা তোরে দিয়া দেসে অনুমতি। হিন্দিভাষীও হিন্দিভাষীও বুলে, কিন্তু কামহানর সময় গিয়া উহান দে, উহান দে, তুই তি তোর যেহান মনার উহানলো, হ্যাঁ। ইতাও খানি কই তোরে দিলীপে হমা দিয়া মাতের, দিলীপ হমা আনতে না, না, মি মাতিম, হ্যাঁ। মি তা মি জিনিস আর মাতিম। উতা তোরে না কই, তোর লগে কতগো আছি না। হ্যাঁ। আর মিতে আর জীবনেও না পাইতো। না, না। তোর এরে বিষ্ণুপুরিয়া অইল নাইল মোর, না, না, বড় আলিয়ানো মিলবা। বাবা, এরে বড় তোমার এরে বালসিরা মিঙ্গা হারিয়ে তাহলে বড় আলিয়ানো মিল, বড় প্রিয়ালো লাগানি, পুরিয়ালো লাগানি। তোর এরে পুরিয়া বানান না মাত তুমি যা। যা মি এরে প্রিয়া বুলুরি যা। যা বেরে মাতা যা। একদম। এনাত লমইল নাই। ওটালো তিনজন। মি জিনিস আর মাতি। তুমি যদি কাম করানি, প্রকৃতভাবে যদি সমাজর কাম করানি মনারায়, তাহলে সমাজর ঘরে ঘরে গিয়া তুমি এতালো আলোচনা করা। এবার সোশ্যাল মিডিয়াত আইয়া নিজর ইয়াপানে ইয়ারি দিয়া, ও দিয়া বিষ্ণুপ্রিয়া, বিষ্ণুপুরিয়া বুলে ওতা ইয়ারি না দিও। বাহাদুরি যদি করানি মনারায় সমাজর ঘরে ঘরে যে, কিয়া বুলে আমি সমাজর ঘরে ঘরে যিয়ারগা, বিষ্ণুপুরিয়াও বুলিয়ার, বিষ্ণুপ্রিয়াও বুলিয়ার। আমারে কোনোদিন ডিস্টার্ব নাও করেছি। তুমি যদি উসাদে কই করানি মনারায়, পিগা মাতে সোশ্যাল মিডিয়াত আইয়া মাতিয়া লাভ না হইতে। তোমার পারফরমেন্স উতা তুমি সমাজর লগে তুলিয়া সোশ্যাল মিডিয়াত দেউগি। ওপে তোমার ইয়ারিতা আমি হুনতা নাই। ইয়াপানে আইয়া সব তোমার ডাটা উতা নষ্ট না করি, সময় নষ্ট না করি। অযথা। বরং নাইলে তুমি ইয়ে করো, কন্টেন্ট কিতা হংকরিয়া ফেসবুকেত্ত ইনকাম করো। অপ্রয়োজনীয় পেপিয়া ইয়ারি না দিওগা। তোমার দ্বারা তুমি কোনোদিনও কিত্তাও করে নাও পারতে, তোমার বাহাদুরি নেই। বাহাদুরি আছে তো আমার, আমি যেহান করতাম, তিও নাও পারতে। চাচা, দেখে আমার আও। আরে, বিপুল মাঝে লম করে দে। নমস্কার। হ্যাঁ, সুবোধ আছে, ধন্যবাদ সুবোধ। এর পিছে শ্যামল দাও আছে, বাকি ওয়াচিং এ। এর পিছে আমার গাঙর মোর খুলাবিও আছে। এর পিছে আমার গীতা দিও আছে, বন্দনা সিনহা আছে, আর অনেক আছে। হাবিরে ধন্যবাদ। না, এরে না, না, না রে, ব্যাটারি নেই আছে। ইয়ার, ইয়ার, মি, আইতে বিপুলে কি আর মাথা নেই, ওনার মাথা বলে। না। মি মাতে, আমি দিনে রাতিয়ে মানুর লগে, পাবলিকর লগে ঘরে ঘরে তিলইয়ারগা। তুমি আইয়া সোশ্যাল মিডিয়াত এসাদে কমেন্ট করিয়া বিষ্ণুপুরিয়া, বিষ্ণুপ্রিয়া বুলানি আর উচিত নেই। আর পেলে হবি, উসাদে ইয়ারি পড়ি না দিও। কিয়া আর পেলে? হুত্তুমো প্রকৃত যদি চিন্তা, সাম্মি মাত্র ইতা, হুত্তুমো যদি তোরতা যদি সমাজর কিতা আর করানি মনারতি, সুজা সমাজর ঘরে গিয়া উপে যে ঘর গজিতে গিয়া উপে তো বইয়া, তানুরে বুঝিয়া উপে তুই লাইভ আহান কর। তোর বাহাদুরিহান তুই উপেত্ত দেওয়া। তোর বাহাদুরিহান, ও গরুগত্ত বইয়া, তুই বাহাদুরিহান দেওয়া। সোশ্যাল মিডিয়াত আইয়া না কই। আর যদি আমারে মাত, কুম্পেই গিয়া বইয়া ইয়ারি দিতাঙ্গা, ও গরুগত গিয়া আমি উপেত্ত লাইভ করিয়া তোরে দেওয়াইতাঙাই। আমার বাহাদুরিহান মা। তুই কার লগে কিতা পান্তা না ধরতা তুই? খালি কবা। তুই কার লগে আদার ব্যবসায়ীগো জাহাজর খবর নেরগাতা। হ্যাঁ? আদার ব্যবসায়ীগো তুই জাহাজর খবর নেরগাতা। মুর গরম না করিও। বিষ্ণুপুরিয়া, বিষ্ণুপ্রিয়া আখ্যান। বিষ্ণুপ্রিয়া অনে কেতক করিয়া মাতানি অর্থা। তুই ভারত সরকারর জ্ঞান করগা, সংবিধানর জ্ঞান করগা, আর কোনো মেতালা ইয়ারি না দিও। বন্ধ করো। তো, বন্ধ করে দে।